ายดีทุกคนพี่น้อง ทางฝั่งลาว ฝั่งไทย และก็ต่างประเทศเนาะทุกคนเนาะ ฮอดเด้อ สิเข้า 11 โมงแล้ว ก็อย่ามัน ใจอยากก็กินเนาะ พันข้าวปุ้นหรือว่าเมี่ยงขนมจีนเนาะทุกคนเนาะ เราจะมากินเมี่ยงขนมจีน พันข้าวปุ้นแหละทุกคน บ่าวลาวอย่าห่างเนาะ บ่าวลาวสิเวน ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ยายเด้อจ้ะ เป็นกำลังใจให้ยายเด้อ ทั้งสามช่องทางเนาะ ยายแฟนเพจ แล้วก็ยูทูบ ยายไปกินไปเที่ยว แล้วก็เฟซบุ๊กยายคำอันเนาะ ขอไปติดตามเพื่อสร้างช่องทางเด้อจ้ะ บ่าวลาวอย่าห่างเนาะ มันคิดเลย มันสิเดิก เสียงดังเลยเด้อทุกคน แขกๆ แน่ จับตรงยางไปเลย บ่อยากเอา เสียงดังก็ต้องขอโทษขออภัยนะทุกคน บ่อยากใส่จานหลายทุกคน เนาะ เรียกว่าเดิก เพื่อแล้วอันนี้ 11 โมงครึ่งแล้วทุกคนเอ้ย เนาะ ฝากเฮากดไลค์ ไลค์จริงๆ เดี๋ยวสิดราม่า ฝากขอกับทงยางไปเลย สำบาย สำบายนะทุกคนเนาะ นี่ นี่ ท้องก็อยาก ท้องปากกำลังสิกิน จะมีผักสลัดเนาะทุกคน เข้ากันเนี่ย มีผักสลัด มีผักกาดขาวเนาะ อันนี้บ่ได้บอกหยัง กินก่อนจะสิบอกทุกคน บัวละพา หมากถั่วเนาะเพิ่นเนาะ แล้วก็หอมป้อมหรือว่าผักชีไทย แล้วก็ผักกาดขาวเนาะ ถั่วฝักยาว ขนมจีน เนื้อย่าง ผักเฮา ทุกคนเลย คักปานหยัง ออกส้มนิดนึงเนาะทุกคนเนาะ ว่าน้ำจิ้ม น้ำจิ้มปลาซาบะ บ่ได้ใส่น้ำตาลทุกคน มันก็เลยออกส้มๆ นิดนึง เต็มคำ เต็มคำ ทรงมันทุกคน ผักเอา เอามันแต่ละใบ เราจะกินแต่ค่ำ ยัง ทุกคน ทุกคนยังเลย ช่วยโยนมาเลยทุกคนนะ แซ่บ เบิ่งใบมันทุกคน ใหญ่กว่านั้นเนาะ มันบ่อยากสุกทุกคนเอ้ย คือจะเบิดแล้วแหละ เบิดแล้วทุกคน บ่ล่ะพะ เผ็ดมันแสบทุกคน กินน้ำผมน้ำเนาะ คำใหญ่เลย ไปจุกๆ ทุกคน คนเกือบออก มันพุกไม่ได้เนาะ ไปแล้วๆ ทุกคน โอ๊ย ส้มทั้งเผ็ด นี่แหละทุกคน โอ้ เหนียวมือทุกคน เป็นแบบเหนียวมือ เหนียวเลย ให้กินบ่เคียม ผิดพลาดประการใดก็ขอตัวขออภัยนำเด้อทุกคนเด้อ สไตล์นี้เนาะ กินเมี่ยงเนาะทุกคน เหมือนขนมจีน อาจจะกินหรูหราแบบนี้ก็คือบ่มีแล้วทุกคน มันกินหรูหราบ่ได้ทุกคน ทั้งหอมทั้งเผ็ดเนาะ เริ่มจากมื้อทุกคนเอ้ย เฮ็ดไปเลยเนาะ ใบกินข้าวทุกคน อยากกินหมูจักงามอยู่บ่ล่ะ ว่าไปนำ เผ็ด คำสุดท้ายทุกคน แล้ว ผักก็เบิด จบเนาะ เบิดทุกคน จับไปจับหัวเนาะ ฝากทุกคนกดไลค์กดแชร์กดติดตามยายด้วยจ้ะ มาทางของทางเนาะ ก็คือไปแล้วทุกคน ไปดีจ้ะ บ๊ายบาย ไปละ